కేసీఆర్ తెలిసో తెలియకనో పండోరా బాక్స్ ఓపెన్ చేసినాడు. డ్యామ్ తలుపులు తెరిచినాడు. తలుపులు తెరిస్తే ఏమవుతుంది? మొత్తం వరద నీరంతా బయటకు వచ్చేస్తుంది. అది కేసీఆర్ తెలిసి చేసినాడో తెలియక చేసినాడో తెలియదు. తేనెతిట్టను కదిలించినాడు. అది భూకుంభకోణాల తేనెతిట్టి 2 ఎకరాలు కబ్జా పెట్టినాడని కేసు పెట్టి మంత్రి పదవి కూడా ఊరబెక్కించినాడు. మంత్రి ఈటెల రాజేందర్ది మంత్రి పదవి లేదు ఇప్పుడు ఆయనకు. మరి మురుకులే తిన్నాడు. మురుకులు తిన్న వాళ్ళని బద్నాం చేసినారు మీరు. మరి 2 పైసల మురుకు తిన్న వాళ్ళని బద్నాం చేసి 2 రూపాయల గులాబ్ జామును గుటుక్కున మింగటి వాళ్ళని ఏం చేస్తారు? 75 మంది ఉన్నారు మీ దగ్గర, మంత్రులు, ఎమ్మెల్యేలు, భూ కబ్జాదారులు. అది ఎవరైనా కావచ్చు, జీవన్ రెడ్డి కావచ్చు, ప్రవీణ్ రెడ్డి కావచ్చు, మంత్రి చామకూర మల్లారెడ్డి కావచ్చును, అది కాకపోతే ముత్తిరెడ్డి యాదగిరి రెడ్డి కావచ్చును. దేవసేననే బెదిరించిన వ్యక్తిని దేవసేన పాపం ఆమెకు శిక్షలు వేసినారు. ముత్తిరెడ్డి యాదగిరి రెడ్డి మాత్రం ఆయన హాయిగా ఎక్కడెక్కడ భూములు కబ్జాలు పెట్టుకుంటూ తిరుగుతూనే ఉన్నాడు. బీరప్ప గుడి, దుర్గమ్మ గుడి కబ్జా పెట్టినాడు, బీరప్ప గుడి కబ్జా పెట్టినాడు, బతుకమ్మ చెరువు కుంట కబ్జా పెట్టినాడు, జనగామ చేర్యాల అంతటా కబ్జాలు పెట్టుకుంటూ పోతూనే ఉన్నాడు. వాళ్ళ మీద ఏ చర్యలు లేవు. ఏదైతేనేమి కేసీఆర్ నువ్వు మంచి పనే చేసినావని చెప్తున్నారు జనం. మంచో చెడో చిన్నోళ్ళ మీద చర్యలు తీసుకున్నావు. ఇది ఇతరులను భయపెట్టడానికి కూడా కావచ్చు. నా జోలికి వస్తే మీకు ఈ గతి పడుతుంది, ఈటెల రాజేందర్ పట్టిన గతే పడుతుంది. హంసే మిల్కే రహో, నాతో కలిసి ఉండు, నైతో హంసే బచ్కే రహో, నా నుంచి తప్పించుకొని, నా తూటా తప్పించుకొని తిరుగు అనేది కావచ్చును. అయితే ఏదైతే ఏమి తెలంగాణ భూపరిరక్షణ సమితి ఒకటి ఉన్నది. దాంట్లో సుప్రీంకోర్టు న్యాయవాది నిరూప్ రెడ్డి ఉన్నాడు, ఇన్నారెడ్డి ఉన్నాడు, పాశం యాదగిరి ఉన్నాడు, అనేక మంది జర్నలిస్టులు ఉన్నారు, ప్రజా సంఘాల వాళ్ళు ఉన్నారు. వీళ్ళందరూ నేను అడుగుతున్నది ఏమిటంటే, తెలంగాణలో భూములన్నీ కబ్జా అయిపోయినాయి. అవి ఎవరి కబ్జా అయిపోయినాయి? దొంగల కబ్జా అయినాయి, భూకామందుల కబ్జా అయిపోయినాయి, భూబకాసురుల కబ్జా అయిపోయినాయి. బండెడు కులుములు మేసిన వాడు భూకాసురులాగా దస్తావేజులు మోసం చేసినారు. దస్తావేజులు మాయం చేసినారు. రికార్డులన్నీ తారుమారు చేసినారు. దాంట్లో రెవెన్యూ ఆఫీసర్లు కలిసి ఉన్నారు, కలెక్టర్లు కలిసి ఉన్నారు, అందరూ కలిసే ఉన్నారు. వాళ్ళందరి సంగతి బయట పెట్టాల్సిన అవసరం ఉంది. కోట్లు మింగిన వాళ్ళని బయట పెట్టాలి కదా. నువ్వు ఆవగింజంతవన్నీ బయట పెడుతున్నావు. గుమ్మడికాయంత ఎందుకు బయట పెట్టడం లేదు? ఆ గుమ్మడికాయలు ఎవడు మోసింది ఎవరు కనిపెట్టాలి. వాళ్ళందరినీ బయట పెట్టాలి. ఇప్పుడు ఎవరు భూములు? నిజాం సొంత భూములు, సర్ఫే కాస్ అంటే సొంతం, నిజాం సొంత భూములు అవన్నీ కబ్జా అయిపోయినాయి. సర్కారు భూములన్నీ 1000 ఎకరాలు కబ్జా అయిపోయినాయి. దివానీ భూములు, దివాని అంటే ప్రధానమంత్రుల భూములన్నీ కబ్జా అయిపోయినాయి. అదేవిధంగా వక్ఫ్ భూములన్నీ కబ్జా అయిపోయినాయి. పాయిగాలంటే నిజాం రక్త సంబంధికుల భూములన్నీ కబ్జా అయిపోయినాయి. మొత్తం కబ్జా అయినాయి. అవన్నీ ప్రభుత్వంలో ఉండాలి. దేవాలయాల భూములు కబ్జా అయినాయి, మనకు తెలుసు కదా. దేవాలయ భూములన్నీ కబ్జా అయిపోయినాయి. ఒక్కటే నువ్వు చెప్తున్నావు, దేవరయాంజాల చెప్తున్నావు, తక్కిన చోటంతా అదే జరిగింది. అది మీకు అనుకూలమైనది చెప్తున్నావు. సెలెక్టివ్ యూజ్, నువ్వు చేసే చట్టాన్ని సెలెక్టివ్ యూజ్ ఆఫ్ యాక్ట్ అట్లా కాదు, సెలెక్టివ్ ఎక్సర్సైజ్ కాదు. అందరి మీద సమానంగా ఉండాలి. చట్టం అందరికీ సమానంగా వర్తించాలి. అది కేసీఆర్ గ్రహించాలి. దేవాలయాల భూములు, వక్ఫ్ భూములు రాజశేఖర రెడ్డి ఎవరు ఇవ్వడానికి, లగడపాటి ఎవరు తీసుకోవడానికి, హుసేన్ షా వలీ దర్గా భూములు, అవన్నీ దర్గా భూములు ఎవరు ఇవ్వడానికి? ఇప్పుడు నువ్వు వచ్చినావు కదా తెలంగాణ, ఏం చేస్తున్నావు? గురుకుల ట్రస్ట్ భూములు ఏమైనాయి? 1-2 కొట్టినావు నువ్వు. గురుకుల ట్రస్ట్ భూములు ఎందుకు తీసుకోవు? ఎన్ కన్వెన్షన్ హాల్ దగ్గర నుంచి ఎందుకు తీసుకోవు? నువ్వు అటు తవ్వినావు కదా, టొమాటో చెరువు అంతా కబ్జా పెట్టినాడు కదా, ఎందుకు మాట్లాడతలేవు నువ్వు? కేసీఆర్ మాట్లాడబోతే తప్పు అవుతుంది. ఇవన్నీ తీసుకో. నువ్వు సెలెక్టివ్ ఉండడానికి వీలు లేదు. జనమంతా ఇవన్నీ అడుగుతున్నారు, గల్లా బట్టి అడుగుతారు. రేపు గల్లా పెట్టి నింపుకునే వాళ్ళను తెలుసుకోండి. ఇనాం భూములు ఏమైనాయి? ఇనాం భూములు ఎక్కడెక్కడ? ఇనాం భూములు ఎవరైనా రెగ్యులరైజ్ చేయొచ్చు. ఎందుకు రెగ్యులరైజ్ చేయనంటున్నావు? నీకు చెప్పిన తర్వాత కూడా ఈటెల రాజేందర్ది రెగ్యులరైజ్ చేయవు. తక్కిన వాళ్ళన్నీ రెగ్యులరైజ్ అయిపోతాయి. ఎట్లా అయిపోతాయి? లావణి భూములు ఎట్లా అయిపోయినాయి? తర్వాత మిగులు భూములు, భూ పరిమితి చట్టం, భూ కమతాల గరిష్ట పరిమితి చట్టం నుంచి మినహాయింపు పొందని భూములు, భూ గరిష్ట పరిమితి చట్టం కింద వచ్చే భూములు, అర్బన్ ల్యాండ్ సీలింగ్ కింద వచ్చే భూములు అవన్నీ ఏమైపోయినాయి? భూదాన్ భూములన్నీ కబ్జా అయిపోయినాయి కదా. కొన్ని 1000 ఎకరాల భూములు కబ్జా అయిపోయినాయి. అవన్నీ బయటకు తీసుకొచ్చిన సురేష్ అనే పిల్లగాన్ని, యువకుడిని ఎన్ని చిత్రహింసలు పెట్టినారు, కొట్టినారు, చూస్తున్నావు కదా. నీకు తెలియదు ఈ సంగతి? సురేష్ని పిలిపించుకో, చెప్తాడు. నీకు చెప్తాడు, నీ మంత్రులకు చెప్తాడు, నీ అధికారులకు చెప్తాడు, గట్టిగా చెప్తాడు. నువ్వు చెవులు బద్దలు కొట్టేట్టు చెప్తాడు. తెలుసుకో, భూదాన్ భూములు ఏమైపోయినాయో చూడాలి. కస్టోడియల్ భూములు అంటే ఇక్కడి నుంచి భూములు కొన్ని 1000 ఎకరాల భూములు. ఎవరి భూములు ఇవన్నీ? ఇండియా నుంచి పార్టీషన్ సమయంలో, దేశ విభజన సమయంలో ఇండియా నుంచి పాకిస్తాన్ వెళ్ళిపోయిన వాళ్ళ భూములు.
అవన్నీ ఇక్కడున్న ఈ ప్రభుత్వానికి చెందాలి. అది కేంద్ర ప్రభుత్వం ఆధీనంలో ఉంటుంది. పుప్పాలగూడ లాంటి అనేక ప్రదేశాల్లో భూములు కేంద్ర ప్రభుత్వ ఆధీనంలో ఉంటుంది. దానికి ఒక కస్టోడియన్ ఉంటాడు. కేంద్ర రాష్ట్ర ప్రభుత్వం కస్టోడియన్ మాత్రమే అమ్మడానికి వీల్లేదు. ఆ భూములను రాష్ట్ర ప్రభుత్వం అమ్ముకున్నది. ఆ భూములన్నీ పరాయి వాళ్ళ కబ్జాలోకి వెళ్ళిపోయినాయి. ఎట్లా పోతాయి కస్టోడియల్ ప్రాపర్టీస్? ఎనిమీ ప్రాపర్టీస్ అంటారు. ఆ ప్రాపర్టీస్ అన్నీ ఎక్కడ పోయినాయి? అవి పెట్టాలి కదా, చెప్పాలి కదా. ఈ అన్నిటికంటే ముందు చెరువులు కబ్జా అయిపోయినాయి, కుంటలు కబ్జా అయిపోయినాయి. చెరువులు అమ్మడానికి లేదు, చెరువు శిఖం కబ్జా కావడానికి వీల్లేదు, ఎవరు కట్టడానికి వీల్లేదు. అసలు బఫర్ జోన్లో కూడా చెరువుకు కట్టకు మధ్య కట్ట నుంచి ఒక 1/2 కిలోమీటర్ దూరంలో ఉండి ఎవ్వరు ఈ బఫర్ జోన్లో ఎవరు ఏమి కట్టడానికి వీల్లేదు. కానీ కట్టడాలు అయినాయి కదా హైదరాబాద్ సిటీలో. కుంటలన్నీ మాయమైనాయి, తోటలన్నీ మాయమైనాయి, బాగులన్నీ పోయినాయి. హైదరాబాద్ సిటీలో ఎన్ని బాగులు ఉండేవి? ఒక బాగా, జామ్ బాగ్, బషీర్ బాగ్, ఇనాం, ఒక్క బాగులు కాదు, అన్ని బాగులు పోయినాయి. బాగులన్నీ పోయినాయి, చెరువులన్నీ పోయినాయి. చెరువులన్నీ ఏమైపోయినాయి? కుంటలన్నీ పోయినాయి, బావులన్నీ పోయినాయి. హరి బావులి, దూద్ బావులి, రేతి బావులి, ఒక బావేనా? ఈ పింజన్ బావులి, పుత్లి బావులి, ఇవన్నీ ఈ బావులన్నీ ఎక్కడికి పోయినాయి? బావులన్నీ కబ్జా అయిపోయినాయి. నాలాలన్నీ కబ్జా అయిపోయినాయి. వరంగల్లో కబ్జాలన్నీ హైదరాబాద్లో ఎందుకు వచ్చింది? వరంగల్లో వరదలు ఎందుకు వచ్చినాయి? చెరువులన్నీ కబ్జా అయినందుకు. మీ పార్టీ వాళ్ళే కట్టుకున్నారు, పెద్ద పెద్ద బంగ్లాలు కట్టుకున్నారు. నాలాలన్నీ కబ్జా అయినాయి వరంగల్లో, హైదరాబాద్లో వరదలు ఎందుకు వచ్చినాయి? మొన్న చెరువులన్నీ కబ్జా అయినందువల్ల, నాలాలన్నీ కబ్జా అయినందువల్ల. ఇది ఇన్ని జరుగుతుంటే ఇన్నిటి మీద ఎందుకు లేదు? లగడపాటి మీద చర్య ఎందుకు లేదు? రాయపాటి మీద చర్య ఎందుకు లేదు? చిల్లర కళ్యాణం మీద చర్యలు ఎందుకు లేవు? ఈ భూములన్నీ కబ్జాలు అవుతుంటే మౌనంగా ఎందుకున్నారు? అందుకనే తెలంగాణ భూపరిరక్షణ సమితి అడుగుతున్నది, పెద్ద సమావేశం పెట్టాలనుకుంటున్నది. పెట్టి ఇంకా ఇవి మొదలుపెట్టినావు కదా, నువ్వు ఇప్పుడు దాన్ని తీవ్రతరం చేయి. అసలోను పట్టుకరా. అసలు ఫిసల్ గయా, అసలోడు తప్పుచుకున్నాడు. కమ్జోర్ బచ్ గయా, కమ్జోర్ మిల్ గయా, బలహీనుడు దొరికినాడు. బలహీనుడు ఎవరు? ఈటల రాజేందర్ దొరికినాడు నీకు. అసలు తప్పించుకున్నారు. ఈటల రాజేందర్ కాదు, నువ్వు కనుక అసలును పట్టుకోకపోతే ఈటల రాజేందర్ లాగా జనమందరూ ఈటలై లేస్తారు. ఆ తర్వాత నీ పోటులై లేస్తారు. పోట్లు బొబ్బలెత్తి నువ్వు పరిగెత్తాల్సిన పరిస్థితి వస్తుంది. నువ్వు నీ భూ కబ్జాదారులందరూ కలిసి ఉమ్మడిగా ఎటువైపు పారిపోతారో తెలుసుకోండి మీరు. ఏ తలుపులు తెరుస్తాయి? ఏ గేట్లు తెరుస్తాయి? జైలు గేట్లు తెరుస్తాయా లేదా డ్యామ్ గేట్లు తెరుస్తారా? చూసుకోండి మీరు. అందుకనే ఈ అందరి సంగతులు బయటపెట్టి మీ పరువు కాపాడుకోండి, ప్రాణాలు కాపాడుకోండి అని చెప్పి తెలంగాణ భూపరిరక్షణ సమితి లాఠీ ఎత్తి హెచ్చరిక చేస్తున్నది.